ކުލަގަދަ ރަސްމިއްޔާތެއްގަ ދަރުބާރުގޭގަ ބޭއްވި މައިލޯ ކަލާސް އެވޯޑްގަ އެވޯޑް ހަފްލާގެ އެންމެ ޝަރަފްވެރި އެވޯޑް ހާސިލް ކުރި ބެޑްމިންޓަންގެ ގައުމީ ޗެމްޕިއަން ނަބީހާ އަބްދުއްރައްޒާޤްގެ އެވޯޑް އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ އައިޝަތު ޝިހާމް ދެއްވާފައިވާއިރު، އެ އެވޯޑާ ހަވާލުވެވަޑައިގެންފަ ވަނީ ނަބީހާގެ މަންމަ. ނަބީހާޔާ އެއްމާބަނޑު ނަބާހާ އަބްދުއްރައްޒާޤަށާ އަދި ނަބީހާޔަށް ވެސް އައުޓްސްޓޭންޑިން އެތްލީޓްސް 2017 އެވޯޑް ލިބިފައިވޭ. އެ ދެބެންގެ އިތުރުން މި އެވޯޑް ދެން ހާސިލްކޮށްފަ ވަނީ އިސްކަންދަރު ސްކޫލްގެ ޓޭބަލް ޓެނިސްގެ ގައުމީ ޗެމްޕިއަން އައިޝަތު ރަފާ ނާޒިމްއަށް. މީގެ އިތުރުން އައުޓްސްޓޭންޑިން އެތްލީޓްސް 2017ގެ އެވޯޑް ސީއެޗްއެސްސީގެ ދަރިވަރު އަދި ފެތުންތެރިޔާ މުބާލް އައްޒާމް އިބްރާހިމް ވެސް ވަނީ ލިބިފަ. އެވޯޑް ހާސިލް ކުރުމަށްފަހު ޗެނަލް 13އަށް ދެއްވި އިންޓަވިއުއެއްގަ ވިދިވިދިގެން އެވޯޑް ހާސިލް ކުރަމުންދާ ޓީޓީ ޗެމްޕިއަން ރަފާ ނާޒިމް ބުނީ އެވޯޑް ހާސިލް ކުރުމުން އެކަމާ ވަރަށް އުފާ ކުރާ ކަމަށް. އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވަރަށް ހިތްވަރާއެކު މަސައްކަތް ކުރާނެ ކަމަށް. ވަރަށް އުފާވޭ ހިފަހައްޓާލެވުނީމަ އެ ލެވެލްގަ. It's proven that I can keep it going. ވަރަށް އުފާވޭ. ބޭނުންވާ މެސެޖަކީ އެ ކުރާ ކަމެއް ކުރަން މަސައްކަތް ކުރާށޭ ދޯ، keep on doing it, don't stop. އަބަދުވެސް އޭތި ކުރިއަށް ގެންދަން ޓްރައި ކުރަން ޖެހޭނެ. މިއަހަރުގެ މައިލޯ ކަލާސް އެވޯޑްގަ ވެސް އެކި އުމުރުފުރާތަކަށް ބަހާލައިގެން އެވޯޑް ދީފައިވޭ. އެގޮތުން 12 އަހަރުން ދަށުގެ ރަނަރސް އެވޯޑާ ވިނަރސް އެވޯޑް ދީފައިވާއިރު، 14 އަހަރާ 16 އަހަރުން ދަށުގެ ރަނަރސް އެވޯޑާ ވިނަރސް އެވޯޑް ވަނީ ދީފަ. މިދިޔަ އަހަރުގެ ކަލާސް އެވޯޑާ އަޅާ ބަލާއިރު މިފަހަރު އިތުރު އެވޯޑްތަކެއް އެކި އެކި ކުޅިވަރުގެ ރޮނގުން ދީފައިވޭ. މިއީ ކުޅިވަރުގެ ހަޔާތުގަ ވަރަށް އުފާވެރި ދުވަހެއް ކަމަށް އެވޯޑް ހާސިލް ކުރި ދަރިވަރުން ވަނީ ބުނެފަ. މި ވަރަށް އުފާވޭ. ދެން އިތުރަށް މަސައްކަތްކޮށްގެން ބޮޑަށް އަދި ގިނަ އެވޯޑްސް ހޯދަން. ޑްރީމަކީ ދެން ނެޝަނަލް މުބާރާތުގަ ބޭރަށް ގޮސް ލައިކް ވަނައެއް ހޯދުން. އިތުރު މުބާރާތަކުގަ ވާދަކުރަން ބޭނުންވޭ. އެކަހަލަ މުބާރާތައް ބޭއްވީމަ ގިނަ ފުރުސަތުތަކެއް ވެސް ލިބިގެން ދޭ އަޅުގަނޑުމެންނަށް. މި ރަސްމިއްޔާތުގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ އަށް ކުއްޖަކަށް މިއަހަރު ސަރުކާރުން ދެއްވާ ސްޕޯޓްސް ސްކޮލަރޝިޕް ލިބުން. އެގޮތުން އެ ސްކޮލަރޝިޕް ހާސިލްކޮށްފައިވާ ދަރިވަރުންނަކީ ލާ މާވަށު ސްކޫލް ވޮލީބޯލް ކުޅުންތެރިޔާ ޝަމާއިލް ހުސެންއާ، ބާ ގޮއިދޫ ސްކޫލްގެ ވޮލީބޯލް ކުޅުންތެރިޔާ އާމިނަތު އަފާފް ނިޒާމްއާ، ބާ ގޮއިދޫ ސްކޫލްގެ ވޮލީބޯލް ކުޅުންތެރިޔާ އަޙްމަދު ޝައްފާހުއާ، ކާފް މާފުށި ސްކޫލްގެ ވޮލީބޯލް ކުޅުންތެރިޔާ އިބްރާހިމް އަޝްހަމްއާ، މީމް އަތޮޅު ތައުލީމީ މަރުކަޒުގެ ބެޑްމިންޓަން ކުޅުންތެރިޔާ މާޝާ ރަޝީދާ، މީމް އަތޮޅު ތައުލީމީ މަރުކަޒުގެ ބެޑްމިންޓަން ކުޅުންތެރިޔާ މިގްދާދް މުޙައްމަދުގެ އިތުރުން، ގާފް ދާލް އަތޮޅު ތައުލީމީ މަރުކަޒުގެ އެތްލެޓިކްސްއިން އިބާދުއްލޯ އާދަމްއާ، ސީން ހިތަދޫގެ ފަރާތުން ސްވިމިންއިން އަބްދުއްލޯ ނާވީ އަޙްމަދު. ސްކޮލަރޝިޕް ހާސިލްކުރި ދަރިވަރުން ބުނީ އެކުދިންގެ އަމާޒަކީ ލިބުނު ފުރުސަތުގެ ބޭނުން ރަނގަޅު ގޮތުގަ ހިފުން ކަމަށް. އަދި ގައުމީ ފެންވަރުގަ ރާއްޖެއަށް ރަން ވަނަ ހޯދައިދޭ ވަރުގެ ބަޔަކަށް ވުން ކަމަށް. ޤައުމީ ޓީމަށް ކުޅެން ދެމުން އެންމެ ދުރަކަށް. ލައްބަ. ދެން މިނިސްޓަރަށާ އެޑިއުކޭޝަން، ދެން ރައީސަށާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ސްކޫލުން ވެސް ވެދެއްވާ އެހީތެރިކަމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެންމެ ބޮޑު ގޯލަކީ ދެން އިންޓަނޭޝަނަލް މުބާރާތެއްގަ ގައުމު ތަމްސީލް ކުރަން ލިބުން. ވަރަށް ބޮޑު އުއްމީދެއް. ވަރަށް އުފާވޭ ދެން އަސްލު ދެން ވޮލީއިން ކުރިއަށް ދެވެން އޮތް އެންމެ ދުރަކަށް ދިޔުން އުއްމީދަކީ. ދާއިރާއިން ކުރިއަށް ދިއުމަށް މިސާލަކަށް ވެދާނެ ދޯ ރާއްޖޭން ބާރަށް ދުވާ މީހުން. އެހެންވެ ހަމަ މި ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވަނީ ވީހާވެސް ބޮޑަށް.